আঁর নাম নুরুল আলম। আঁর ঘর এদে পূর্ব দরগাবিল ফিশারি ঘাট বাগানপাড়া। গেরাম দরগাবিল, থানা উখিয়া, জেলা কক্সবাজার, ইউনিয়ন রাজাপালং। বাপ ভাই অক্কল, অনরা বেগ্গুনে জানো, আঁর ভাই, ছোড ভাই মঞ্জুর আমিন। শেখুরও চিনি, মঞ্জুর আমিনরেও চিনি। তা আরো হদুন মানুষ ন চিনি, গত মাসর 28 তারিখ, রাইতর 3টা বাজে আঁর গরুয়া ডাহাতি গরি লই গিয়ে তালা ভাঙি ফুরা। এহন আঁই যহন নেইলতে চাইয়ি দরজাত্তু, আঁরে ছুরি দেহাইয়ে, দ দেহাইয়ে। হদে নেইলিলে ছুরি মাইজ্জুম, হাডি ফেলাইয়ুম। হুমকি দেহাইয়ে, আঁর গরু লই গিয়ে 1,30,000 টিক্কা গরু। তই মেম্বারর হাছে তার দিন গেইয়ি। মেম্বার সাব, আঁর গরু লই গিয়ে ভাই, হদে আঁই বিচার গইজ্জুম ভোটর ফরে, এহন ঝামেলা। তো হদ্দিন ফরে, ভোটর ফরে বিচার গইজ্জে, বিচারর মাঝে ইতারা আইস্যে, আইয়েনে হদ্দে, আঁরা ন মানিয়ুম বিচারি। ইদি তো আইস্যে, তারা তো অভিযুক্ত কিক্কা যায়, তারে ছুরি মাইজ্জুম, তারে মারি ফেলাইয়ুম, একটু বাইজ্জে দি উড়াইয়ুম। এইল্লা এইল্লা আঁরে নির্যাতন গরেদ্দে আইজো 2 বছর ধরি। এহন বাপ ভাই অক্কল, মাননীয় প্রধানমন্ত্রী, এলাকার উখিয়া থানার পুলিশ, বাপ ভাই অক্কল, তোঁয়ারা আঁর গরুয়া ফেরত দঅ, অনরার হাছে আঁরা আশ্রয় চাই, আঁর এহন নিরাপত্তা নাই। এহন তারা হুমকি দের, হয় এত্তু এ জাগাত্তু বাইজ্জে দি উড়াইয়ুম। ছুরি মারি ডাহাই তারে এত্তু দুম। আঁই এহন থানার মাঝে অভিযোগ গইজ্জি, থানার পুলিশ অক্কল, বাপ ভাই অক্কল, আঁই গরুয়া ফেরত ফাইবার লাই অনরার হাছে অনুরোধ গরির।